హాయ్ హలో ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో చెప్పబోయే టాపిక్ ఏంటంటే ఫోటోషాప్లో విజిటింగ్ కార్డ్ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా ఫైల్ ఓపెన్ చేసి హైట్, విడ్త్, రిజల్యూషన్ ఇలా పెట్టుకోవాలి. సో దిస్ ఈస్ ద విజిటింగ్ కార్డ్ సైజ్ అనమాట. ఇలా ఉంటుంది విజిటింగ్ కార్డ్. నెక్స్ట్ మెర్క్యూటిల్తో విజిటింగ్ కార్డ్ సైజ్ మొత్తాన్ని ఇలాగా సెలెక్ట్ చేసుకోవాలి. తర్వాత రైట్ క్లిక్ ఇచ్చి న్యూ లేయర్గా చేసుకోవాలి, ఎందుకంటే ఇది ఒక సపరేట్ లేయర్ అయిపోతుంది. తర్వాత మనం నచ్చిన ఏ బ్యాక్గ్రౌండ్ కావాలో ఆ బ్యాక్గ్రౌండ్ని గ్రేడియంట్ కలర్లో పోయి సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకున్న తర్వాత లెఫ్ట్ రైట్ లాగితే బ్యాక్గ్రౌండ్ కలర్ యాడ్ అవుతుంది. తర్వాత టెక్స్ట్యూల్ని తీసుకొని మనకి ఏ షాప్ పేరు కావాలో ఆ షాప్ పేరుని టైప్ చేసుకోవాలి. సపోజ్ నేను ఒక బుజ్జి కేఫ్ అని పేరుతో క్రియేట్ చేస్తున్నాను. చూడండి, ఇలా సెలెక్ట్ చేసి ఫ్రాంట్ అనే దాంట్లో మనం చేంజ్ చేసుకోవచ్చు. చూడండి సరే. తర్వాత మనము కంట్రోల్-T పట్టుకొని కొంచెం సైడ్లో ఇలా లాగితే బిగ్ సైజ్ అనేది వస్తుంది. ఫాంట్ కలర్ కోసం మనకి ఏ కలర్ అయితే కావాలో ఆ కలర్ని సెలెక్ట్ చేసుకొని కంట్రోల్-Shift బ్యాక్ స్పేస్ని ఎంటర్ చేస్తే ఆ కలర్ అనేది యాడ్ అవుతుంది. మనకు ఫాంట్ బాగా కనపడాలంటే లేయర్ స్టైల్లోకి వెళ్ళి డ్రాప్ షాడోని కొంచెం పెంచితే బాగా కనబడుతుంది. ఫాంట్ 3D ఎఫెక్ట్ లాగా కనపడాలనుకుంటే ఎంబోజ్ అనే దాన్ని టచ్ చేసి కొంచెం పెంచితే 3D ఎఫెక్ట్ లాగా కనబడుతుంది. ఈ విధంగా లెటర్ అనేది ఉంటుంది. ఒక చిన్న లేయర్ తీసుకుని ఆ లేయర్ని ఎరేజర్ తీసుకుని చిన్నగా లెఫ్ట్కి రైట్కి ఎరేజర్ చేసి దాని తర్వాత వెనకాల బ్లెండ్ చేయాలి. అప్పుడు బాగా కనపడుతుంది. చూడండి ఒకసారి. నెక్స్ట్ ఏంటంటే విజిటింగ్ కార్డ్కి కావాల్సిన అడ్రస్ అండ్ దానికి ఏం కావాల్సిన ఐటమ్స్ టెక్స్ట్ తీసుకొని టైప్ చేసుకోవాలి. చూడండి ఒకసారి టైప్ చేస్తున్నాడు. టీ ఫర్ సపోజ్ టీ కాఫీ కూల్ డ్రింక్స్ అని టైప్ చేసాము. చూడండి, ఈ విధంగా టైప్ అనేది చేసుకోవాలి. చేసుకున్న తర్వాత విజిటింగ్ కార్డ్కి కావాల్సిన ఐటమ్స్ గూగుల్లోకి వెళ్ళి సెర్చ్ చేయాలి. ఇప్పుడు చూడండి, కాఫీ అని సెర్చ్ చేసినాం. Swear I won't forget this, why do I regret this? In my mind reckless, thoughts are feeling endless. Sitting up I'm breathless, anxiety's infectious. I feel so defenseless, betrayed and embarrassed. I hate being open, I hate being broken. I feel like an ocean filled up with emotion. Anger ain't a potion, rub it on like lotion. I can feel it soaking, reopen, the scars have awoken. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move on till I let go. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move on till I let go. A nice road to feel. I slip off the peel and crash all the steel. Will I ever heal? I can't move on till I let go. I feel సో దిస్ ఈజ్ విజిటింగ్ కార్డ్ అనమాట. మీకు ఏమైనా డౌట్స్ ఉంటే కింద నోటిఫికేషన్లు పోయి మెన్షన్ చేయండి. అలాగే మీకు ఇంకా ఏమైనా కొత్త క్రియేషన్స్ కావాలంటే అలాగే ఏమైనా కావాలంటే కింద నోటిఫికేషన్లు పోయి దాన్ని మెన్షన్ చేయండి. ఫస్ట్ మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి.